มากินหอยหวานนำกันครับพี่น้อง หอยหวานๆ นะพี่น้องเด้อ บัดนี้เอาจัดไปครับพี่น้อง หน่วยใหญ่ครับ โคโลเคเลครับพี่น้อง พร้อมผักบ้านๆ เฮาพี่น้องเอ้ย นี่น้ำจิ้มซีฟู้ดเนาะ เป็นลุมปูจักบาทครับพี่น้อง หอยเนี่ยออกรสหวานครับ แจ่วเนี่ยออกเผ็ดๆ เล็กน้อยครับ หรือว่าเปรี้ยวหวานครับพี่น้อง มันซีฟู้ด ซีฟู้ดเด้อพี่น้องเด้อ หอยสดๆ ครับ หอยหวาน สวัสดีครับ มิตรแดนแฟนที่ขึ้นฮอดสู่กูสู่คนครับ มาเด้อพี่น้องเอ้ยครับ มื้อนี้พาพี่พาน้องครับ เอื้อยอ้ายสู่กูสู่คนครับ มากินหอยหวานนำกันครับพี่น้อง หอยหวานๆ นะพี่น้องเด้อ บัดนี้เอาจัดไปครับพี่น้อง หน่วยใหญ่ครับ โคโลเคเลครับพี่น้อง พร้อมผักบ้านๆ เฮาพี่น้องเอ้ย ผักกาดครับ นี่สลัดครับพี่น้อง ทางนี้ก็ผักกาดหิน ผักกาดแซ่บ้านเฮาครับ หรือว่านี่ครับ บักแตงครับพี่น้อง มาเด้อพี่น้องครับ บัดนี้เพิ่นว่ากินข้าวกินน้ำครับ หาพาผัก พาข้าวพาปลากินนำกันครับพี่น้อง มื้อนี้น้ำจิ้มครับ น้ำจิ้มซีฟู้ดครับ ฝีมือแม่วสินครับพี่น้อง มื้อนี้พร้อมหอยหน่วยใหญ่ครับพี่น้อง มื้อนี้หอย หอยพี่น้อง หอยเพียพี่น้องเอ้ย อุ้ย น้ำย่อยสดๆ ครับพี่น้อง มื้อนี้ ฮะ ยกแลแห้งมันครับพี่น้อง มื้อนี้ลองมือกันนะพี่น้อง หอย หอย หอยหวานครับ ลองกึดออก มานี่น้ำจิ้มครับ นี่น้ำจิ้มซีฟู้ดเนาะ เป็นลุมปูจักบาทครับพี่น้อง ลุมปูครับ มา กูคงหนุ่งปันไปข้านหาพี่น้องมา หอยเนี่ยออกรสหวานครับ แจ่วเนี่ยออกเผ็ดๆ เล็กน้อยครับ หรือว่าเปรี้ยวหวานครับพี่น้อง มันซีฟู้ด ซีฟู้ดเด้อพี่น้องเด้อ เอามา แตงกรอบครับ อ๋อ หอยหน่วยใหญ่ครับพี่น้อง ลุมปูดเลยพี่น้องเลย ลุมปูด แน่นทุกหน่วย สดทุกหน่วยครับ หวานทุกหน่วยครับพี่น้อง จากร้านเจน่าเฮียแดงครับพี่น้อง ตลาดหนองแคน ร้อยเอ็ดครับ อาหารทะเลเด้อพี่น้องเด้อ ตากแซ่บานๆ เฮา ปลอดสารพิษพี่น้อง ซ้ายขวามีหมดครับ แจ่ว น้ำจิ้มซีฟู้ดครับ ชุ่มคอครับ ผักกาดบ้านเฮาครับ ผักกาดดอกครับ หอยสดๆ ครับ หอยหวาน มันจะขาวครับ ตอนสีแรงๆ ได้พี่น้อง สลัดครับเนี่ย โอ้ เผ็ดได้ใจพี่น้อง ตั้งใจกินหอยเด้อพี่น้อง ปูติดมานำ โอ้โห หอยหัวแน่นๆ ครับ หอยสดๆ น้ำจิ้มซีฟู้ดรสจัดๆ ครับ ตัดกันพี่น้อง โอ้ย ความฉ่ำของหอยครับ ไป จิบแก้วได้พี่น้อง ก็มันแนวแก้คาว ผักบุ้งแล้วมันไงครับ เดี๋ยว ผักโป๊ะ ปั้นใส่กันดีๆ พี่น้อง จุ่มแก้วหน่อย ปูด กรอบครับ ผักบุ้งขาว หัวเนี่ย หย่ำดีพี่น้อง หย่ำง่าย พลอย หย่ำกรุบๆ เนี่ย จด นี่ ลูกปูดนะครับ ลูกปูด เราพา หวานๆ ครับ ผักสดๆ เข้ากันง่ายครับ ขาดบ่ได้คือแจ่วนี่แหละพี่น้อง ความเผ็ด ดับคาวเลย ผักหลายครับมื้อนี้ ปานเจียหมูพี่น้องเลย จัดไปครับ หน่วยใหญ่ จด ฝงดง หลวงปูด หลวงปูด โอ้ย ผักกะแซ่บครับ หอยก็เนื้อแน่น พร้อมน้ำจิ้มเลยครับ จวดเลยพี่น้อง เผาปูนได้บ่พี่น้องเอ้ย เปียกหอยนะ เมื่อกี้ผู้เฒ่าเผาปูน หอยหน่วยใหญ่ครับพี่น้อง จิบแจ่วเบาๆ ครับ จด หัวแน่นพี่น้อง ส่ำข้าวเหนียวปั้นหนึ่งมาเลยเนี่ย ข้อหางเกลือพี่น้อง ผักฉ่ำๆ ครับ ถึงน้ำ ความสดของผักนี่มันธรรมดาเลยครับ ผักเขียวหวาน โอ้ เสียของกลุ่มๆ พี่น้อง กล้วยน้ำจิ้ม แน่นอนอีหลีพี่น้อง โอ้ย น่าสดๆๆๆ จิ้มน้ำจิ้มเบาๆ ครับ จิ้มแฮงไว้อะ นี่จะหมัก ขาดไปง่ายๆ ครับพี่น้อง 2 ลูกครับ ถาดนี่เต็มหม้อกอก โอ้ สุดยอดพี่น้อง แซ่บ น้ำผึ้งยังมากอยู่ แม่นบ่หลับบ่นอนยังไงเนาะ พุงมีต่ำพี่น้องเอ้ย เอาหม้อนี้ก่อนเถอะเว้ย จุด โอ้ โอ้ น้ำจิ้มรสจัดครับพี่น้องมันเลย พร้อมหอยหวานครับพี่น้อง ผักครับสดๆ ครับพี่น้อง เอ้ย สุดยอดครับพี่น้อง อ่ะ ลองเบิ่งนะครับเด้อ แฟนคลับสู่หม่องสู่บ่อนครับพี่น้อง เอาจังได๋ก็ขอขอบคุณขอบคุณเด้อครับ อีกรอบหนึ่งครับพี่น้อง ที่ติดตามติดชมครับ บ่าวปุ้ยจุ๊ผักจุ๊ผักครับพี่น้อง ฝากกดไลค์กดแชร์กดติดตามให้นำเด้อพี่น้องเอ้ย พาพี่พาน้องครับ กินข้าวยามเว็นยามคืนครับพี่น้อง มื้อนี้เปิดพ้อยามใดเห็นยามนั้นครับ บ่เปิดบ่พ้อเซ้ยเพิ่นว่า ลองเบิ่งนะพี่น้อง ลองเบิ่ง อ่ะ สำหรับคลิปนี้ครับพี่น้อง โชคดีความสุข อย่าเจ็บอย่าไข้อย่าจนครับ ร่ำรวยสู่ผู้สู่คนครับ สำหรับคลิปนี้โชคดีมีความสุขครับ สวัสดีครับ จิ้วๆ ฝากกดไลค์กดแชร์หน่อยเด้อพี่น้องเด้อ เยี่ยมครับพี่น้อง แซ่บครับ